ครับ สวัสดีพ่อแม่พี่น้องสู่ทุกคน มากินข้าวนำกันมื้อนี้ ปลากระป๋องมื้อนี้ ในการมาดำรงตำแหน่งเป็นเอกอัครราชทูตวิสามัญผู้มีอำนาจเต็มแห่งสาธารณรัฐกินีบิซาวประจำประเทศไทยคนแรก นายอันโตนิโอ เซริฟู เอ็มบาลอ ได้ดำรงตำแหน่งเป็นเอกอัครราชทูตสาธารณรัฐ มากินนำกันแซ่บๆ อย่าลืมกดไลค์กดติดตามด้วยนะครับ นี่คือลาบ นี่คือปลากระป๋อง ใส่พริก ใส่ข้าวคั่ว ใส่มะนาว ใส่ตะไคร้ครับ ยำปลากระป๋องครับ แซ่บๆ นำกัน ก่อนที่จะมาดำรงตำแหน่งเป็นเอกอัครราชทูต เอามากินนำกัน ชิมเบิ่งกัน สาธารณรัฐประชาชนจีนประจำ โอ้ แซ่บอยู่ ใช้ได้ ใช้ได้ แซ่บ อย่าลืมกดไลค์ กดแชร์ กดติดตามให้นำนะครับ นี่คือเรื่องปลากระป๋อง ยำปลากระป๋อง แซ่บๆ พี่น้อง เอาแค่นี้ละ ในคลิปหน้าอีกถ่ายให้เบิ่งใหม่